ลุงดมเล่าเรื่องผี ห้องบันทึกเสียงรถทัวร์เรคคอร์ดครับ มื้อนี้พาทุกท่านมาฟังเรื่องปอบ ปอบมื้อนี้คือปอบยายศรี ปอบที่ลูกสาวเพิ่นบ่เชื่อว่าแม่เป็นปอบ เสียงลมพัดเบาๆ ตอนนั้น เสียงจักจั่นยามมื้อแลงฮ้องดังแผ่วเบาอยู่ในหมู่บ้าน เรื่องนี้เป็นเรื่องที่เกิดขึ้นจริงครับ อยู่ในหมู่บ้านน้อยๆ แห่งหนึ่งแถบๆ ภาคอีสาน ย้อนไปเมื่อบ่โดน สมัยที่ไฟฟ้ายังเข้าไปบ่ถึง บ้านเฮือนคนส่วนใหญ่มุงหลังคาด้วยหญ้าคาหญ้าแฝก ฝาบ้านก็ยังคงใช้ใบตอง ในยุคสมัยความเจริญไปบ่ทันได้ถึง แต่ความเชื่อไทบ้านเต็มไปด้วยเรื่องลี้ลับ เรื่องภูตผี เรื่องปอบครับ คนทั้งหมู่บ้าน หมู่บ้านนั้นมีแค่ 20 กว่าหลังคาเฮือน คนส่วนใหญ่เป็นพวกที่นับถือผี นับถือไสยศาสตร์ เชื่อหมอผี เชื่อของ เชื่อปอบ มากกว่าเชื่อพระ เชื่อศาสนาแบบนั้นครับ และในหมู่บ้านแห่งนั้น มีครอบครัวหนึ่ง พ่อแม่ลูก พ่อได้เสียชีวิตไปได้บ่โดน แม่ชื่อว่ายายศรี อายุเกือบ 70 ปีแล้วครับ เป็นผู้หญิงชราที่คนทั้งหมู่บ้านบ่อยากเข้าไปใกล้ บ่อยากคบหา ลูกสาวของยายศรีเป็นสาวรุ่น หน้าตาพอไปได้ ถือว่าสวยในระดับหมู่บ้านเลยทีเดียว อาศัยอยู่กับแม่สองคน บ่มีผู้ใดกล้าไปมาหาสู่ตอนนั้น เพราะอิหยังล่ะครับ เพราะว่าคนทั้งหมู่บ้านลือกันเว้ากันว่ายายศรีเป็นปอบ เป็นปอบ บ่มีผู้ใดรู้แน่ชัดว่ายายศรีไปเรียนวิชามาแต่ไส รู้แต่ว่าลาวมีมนต์มีของ ไทบ้านบางคนก็ลือกันว่าลาวเรียนมนต์ของใหญ่ตั๊ว มนต์ของใหญ่ ก็เลยกลายเป็นปอบ ลาวรักษาบ่ได้ เว้ากันแบบนี้ครับ ทุกคืนวันพระ ยายศรีสิปิดบ้าน ปิดบ้านทุกสิ่งทุกอย่าง บ่ให้เสียง บ่ให้แสงเล็ดลอดออกมา บ่ให้ไผเข้าไปใกล้ ลาวสวดมนต์เฮ็ดพิธีบางอย่างอยู่ในบ้านของลาวนั่นละ เสียงเว้าเสียงสวดพรึมพำอยู่ในบ้าน บางครั้งบางอย่างก็เล็ดลอดออกมาจากบ้านหลังนั้น ลูกสาวยายศรีนี่นอนอยู่ในบ้าน นอนอยู่ข้างๆ ปกติก็เห็นแม่เฮ็ดแบบนี้ทุกวันพระ ทุกวันดับ วันเพ็ญ เห็นเฮ็ดแบบนี้ เฮ็ดอยู่แบบนี้ ลูกสาวว่าแบบนี้ หญิงแก่ชราเงียบขรึมตอนนั้น ไทบ้านบอกว่ากลางคืนเห็นยายศรีเนี่ยออกไปหากินในสู สูว่าบ่ ช่วงนั้นเป็นช่วงหน้าฝน กบเขียดฮ้องกัน เป็ดไก่ไทบ้านที่เลี้ยงไว้ บางครั้งบางโตบางบ้านได้หายไป เช้าต่อมาเห็นซากเป็ดซากไก่ มีเลือด มีร่องรอยกัดแทะ เหลือไว้ให้เบิ่ง แต่บ่มีผู้ใดกล้าเว้าต่อหน้าดอก แต่ลับหลังเขาเว้ากัน คนทั้งหมู่บ้านเว้ากันว่า ปอบยายศรีกินสู ปอบยายศรี แม่นอีหลีนั่นละ ลูกสาวลาวบังเอิญได้ยินทุกอย่างที่ไทบ้านเว้า ได้ยินคนซุบซิบ ได้ยินคนด่าทอแม่เพิ่น ได้ยินเสียงคำสาปคำด่า แต่เธอบ่เชื่อ บ่เชื่อว่าแม่นี่เป็นปอบ บ่เชื่อแม้แต่นิดเดียว แม่บ่เคยเป็นปอบดอก เพราะว่าเธอยืนยันทุกคืนกับทุกคนว่า ทุกคืนฉันนอนอยู่กับแม่ฉันอยู่ตลอดเวลา แม่สิเป็นปอบได้จั่งใด ปรักปรำ พวกเจ้าปรักปรำแม่ พวกเจ้าใส่ร้ายแม่ข้อย เธอเห็นแม่เธอหลับอยู่ข้างๆ บ่เคยหายไปไสทุกคืนครับ จนกระทั่งของคืนคืนหนึ่ง มื้อนั้นเป็นคืนวันพระ หรือว่าคืนอิหยังบ่ฮู้ละ บ่มีผู้ใดจำได้แน่ชัด คืนนั้นยายศรีนอนนิ่งเหมือนทุกคืนที่ผ่านมา ลูกสาวยายศรีสะดุ้งตื่นกลางดึก เพราะว่าได้ยินเสียงคนคุยกันอยู่หน้าบ้าน เธอลุกขึ้นมาเบิ่งแม่ของเธอ ก็ยังปกติอยู่ แม่ยังนอนอยู่ซื่อๆ หายใจปกติ บ่มีหยังเกิดขึ้น บ่มีหยังผิดสังเกต ตอนนั้นครับ เธอจึงนอนต่อ ในตอนเช้ามื้อต่อมา เธอลุกไปนึ่งข้าว ไปหุงข้าว แล้วเธอก็เห็นแม่ของเธอนี่แหละ เห็นภาพแม่เธอที่นอนอยู่นี่แหละ ต่อหน้าต่อตาเธอยืนแข็งเลยทีเดียว สิ่งที่เธอเห็น มุมปากของแม่เธอ มีคราบเลือด คราบเลือดติดอยู่ปาก ฝ่าเท้าของแม่ทั้งสองข้าง เปื้อนโคลน เปื้อนขี้ตม เอ้ย แม่ เหมือนแบบแม่ไปเหยียบขี้โคลนขี้ตมสักแห่งหนึ่ง หรือว่าแล่นหนีผู้ใดมาแบบนั้น รอยโคลนเหยียบขึ้นบันไดบ้าน ลากยาวไปถึงหม่องนอนของยายศรี ลูกสาวเพิ่นนี่ใจสั่น เว้าบ่ออก ทั้งๆ ที่มื้อคืนนี่ แม่กับนอนกับฉันอยู่ทั้งคืนเลย แม่ไปตอนใดอะ แล้วแม่ไปตอนใดบ่ฮู้ ยังบ่ทันได้ตั้งสติครับ เสียงเอะอะโวยวายก็ดังขึ้นอยู่หน้าบ้าน ไทบ้านยกพวกมายกคนมา คนละไม้ละมือถือค้อนถือไม้ ตะโกนขับไล่ ไป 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 ปอบ ปอบ เอ้ย ไป ไป ปอบ ปอบ ไล่มันหนีสู ไล่มันหนี ปอบ ยายศรี ลูกสาวออกไปเถียงไทบ้านครับ เธอนี่น้ำตาไหลเสียงสั่นเลยทีเดียว บอกว่าแม่เนี่ย นอนอยู่กับฉันนี่เบิดคืนเลย สิไปจั่งใด สิเป็นจั่งใด ฉันนอนอยู่กับแม่ฉันทั้งคืน ไทบ้านปรักปรำได้จั่งใด แต่ไทบ้านบ่ฟัง บ่ฟังลูกสาวยายศรี พวกเขาซี้ไปที่รอยคราบเลือด ที่ยายศรีนอนอยู่ตอนนั้น ยายศรีบ่ได้สติ แม้แต่คนสิเสียงดังอยู่หน้าบ้าน ลาวก็ยังนอนนิ่งอยู่แบบนั้น ซี้ไปที่รอยโคลนที่ยายศรีเหยียบ ซี้ไปที่บันไดบ้าน ที่มีขี้ตมขี้โคลนขึ้นไปบ้าน หลักฐานชัดเจน ไทบ้านเชื่อกันว่าปอบยายศรีนี่บ่มักกินแล้วบ่ทำลายหลักฐาน มักกินแล้วถิ่มหลักฐาน ถิ่มร่องรอย เพื่อปรากฏตัวให้ไทบ้านฮู้ ให้คนฮู้ ประกาศศักดา แบบนั้นแหละครับ สุดท้ายแล้วแม่กับลูกคู่นั้นถูกขับไล่ออกจากหมู่บ้านทันที ส่วนลูกสาวยายศรีก็ยังคงยืนยันจนฮอดมื้อตายว่าแม่ของเธอบ่ได้เป็นปอบ เธอเว้าแบบนั้น ยืนยันแบบนั้น แต่ไทบ้านถึงสิเล่าลือกัน เว้าแบบนั้น มายืนยัน มานอนยัน จั่งใดไทบ้านก็บ่เชื่อ จั่งใดก็ต้องออกจากหมู่บ้านไปให้พ้นๆ หมู่บ้านทันที ว่ายายศรีนี่เป็นปอบ คือปอบตัวจริงของหมู่บ้านแห่งนั้น ไทบ้านเดือดร้อน เสียงลมพัดดังขึ้นมาอีกครั้งหนึ่ง เสียงเงียบงันในเวลาต่อมา เรื่องนี้เป็นเรื่องจริงครับคุณผู้ฟัง ที่เกิดขึ้นเมื่อครั้งอดีต เชื่อบ่เชื่อก็ไปพิจารณาเอาก็แล้วกัน แต่ละคนเชื่อบ่คือกัน แต่ถ้ามื้อใดคืนใด คุณเห็นคนที่นอนอยู่ข้างๆ เบิดคืน แต่ตอนเช้ามามีคราบเลือดติดปาก มีโคลนติดอยู่เท้า อยู่ฝ่าเท้า ขี้ตมขี้โคลนติดบันไดขึ้นมาหม่องนอน คุณยังเชื่อคือเก่าบ่ เชื่อคือเดิมบ่ หรือว่าแบบใด ปักคอมเมนต์มาใต้วิดีโอคลิปนี้ เล่าโดยลุงดมเล่าเรื่องผี ห้องบันทึกเสียงรถทัวร์เรคคอร์ด ลาทุกท่านไปก่อน สวัสดีครับ